ตางห้องหล่อนะ ไปห้องน้ำ โอ้ เมยตก แต่มันบ่ฮ้อน เออ มันบ่หนาวนะ เมื่อคืนได้เปิดพัดลมอ่อนๆ อยู่เหมือนกั๋นเน่อ เออ เพราะว่าอากาศก็ปอดี ปอดี ต๋อนนี้เปิ้นก็เกียมตั๋วต้อนฮับก่อนเนาะ ตั้งโต๊ะตั้งเต็นท์กั๋นนะ เก้าอี้มานั่งก็ปอสมควรเนาะ ฉะนั้นญาติโยมตังหลายก็ตั้งอกตั้งใจ๋ ใผบ่ได้มาก็บ่เป๋นหยังเน่อหลวงเน่อ อยู่ตางบ้านตางจองก็ฟังเนาะ ฟังตางสถานีวิทยุ โอ้ ขอบคุณเน่อ สถานีวิทยุ บ่าเดี่ยวนี้ก็แผ่ผายกระจายเสียงไปตังหลายสถานีนะ อันเต้าตี้ฮู้นี่ก็ต๋ามกู้เตื้อตุ๊ลุงก็ประกาศไปว่า สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ วันนี้เปิ้นทำหน้าตี้หนักเน่อ ก็จะคุมเสียงตึงวันค่ำ บ่ได้ไปฮับตานไหนอะนะ เปิ้นจะเฝ้าผ่อ เฝ้าระวังนะ เฝ้าระวังนี่ หมายความว่าเดี๋ยวอินเทอร์เน็ตมันหลุดกาจะใดกาเนี่ย เปิ้นจะผ่อกอยดูแลอยู่ฮะนะ ต้องขอกราบขอบคุณในเมตตาธรรมอาจ๋ารย์พระครูวิสุวัฒน์ วรกิจโจ อันนี้เป๋นแม่ข่ายใหญ่เน่อ ถ่ายทอดวันค่ำนะ สถานีของคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ นี่วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตาภิรักษ์นะ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอฝาง ก็วันนี้เปิ้นบ่ได้มาเน่อ ติดภารกิจตางจังหวัดนะ ได้มอบหมายหื้อกับคุณโยมแม่จงดี เชื้อกันทา มาเป๋นตั๋วแทนพร้อมกับขบวนรถตู้ทั้งสองคันนะ เอา ต้องขอกราบขอบคุณนะ เปิ้นฝากฮ้อมมาเรียบร้อย หลวงป้อใหญ่เปิ้นก็มีใจ๋เผยแผ่ธรรมคืนแล้วเนี่ย โอ้ เปิ้นสวดมนต์ตุ๊ลุงฟังจุนจบ ฟังจุนจบ ฟังต้านหลวงป้อใหญ่เฮาสาธยายมนต์ แล้วก็เปิ้นจบแล้วก็หาเมื่อหลับบ่ได้ มันอย่างอี้ เอาตุ๊ลุงนะ ก็มันเป๋นตี้นอนนะ นอนนี่ โอ้ มันนอน เผลอคิงหลับไปจ๋นมื้อน่ะ เออ ฟังจุนจบ ฟังก็มันเป๋นสถานตี้เนาะ ใหญ่เฮาสาธยายมนต์ ต้อนฮับเน่อกับคณะขบวนของคุณแม่ จบแล้วก็หาเมื่อหลับบ่ได้ มันอย่างอี้ เอาตุ๊ลุงนะ ก็มันเป๋นตี้นอนนะ นอนนี่ โอ้ มันนอน เผลอคิงหลับไปจ๋นมื้อน่ะ เออ ก็มันเป๋นสถานตี้เนาะ ตะมื้อก็ยินดีต้อนฮับเน่อกับคณะขบวนของคุณแม่จงดี เชื้อกันทา นะ ผู้นำบุญตางฝาง แล้วก็สถานีวิทยุนะ FM 103.50 แดนดินถิ่นล้านนา ตั้งอยู่ปุ้น บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำ เปิ้นก็ถ่ายทอดเสียงต๋อนมื้อเจ๊านี้ตวย แล้วก็มนต์เสียงธรรมจากแม่แจ่ม มนต์เสียงธรรมจากแม่แจ่ม 106.25 เมกะเฮิรตซ์ ซึ่งก็เปิ้น โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ขอบคุณตางต้านพระปลัดอุทัย ตึงสองอุทัยตวยนะ เป๋นพระเจ้าหน้าตี้เชื่อมสัญญาณไปเป๋นตี้เรียบร้อย แล้วก็น่านฟ้าเรดิโอ 101.75 เมกะเฮิรตซ์ โดยคุณลุงนิรันดร์ ปันดอนตอง อันนี้ก็หัวหน้าเฮาเนาะ เปิ้นก็เชื่อมสัญญาณจ๋นเถิง 7 โมงปู้นน่ะนะ แล้วก็สถานี 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ บ้านดงดำ อำเภอฮอด แผ่ขยายกระจายเสียงไปตางอำเภอดอยเต่านะ ฟังกั๋นอย่างจุใจ๋ บ่เต้าแต่นั้นก็สถานี 91.50 เมกะเฮิรตซ์ก็หานะ 91 นะ อันนี้วิทยุชุมชนคนนาน้อย จังหวัดน่าน โดยอาจ๋ารย์ต้านพระครูสุจินต์ นนทธรรม ด็อกเตอร์ วัดหนองป่าข่ากั๋นเนาะ เปิ้นก็ลิงก์สัญญาณ เชื่อมสัญญาณไป แล้วก็แม่ข่ายเฮา แม่ข่ายหลักเฮาก็ 98.75 เมกะเฮิรตซ์ คลื่นธรรมะของชุมชนวัดห้วยตองสักนะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต ต้านอาจ๋ารย์ชวลิต ชัยวังโส แล้วก็ทุกท่านตี้เปิ้นฟังระบบออนไลน์ เว็บเฟซบุ๊กหยังต่างๆ ตวยเนาะ ก็ต้องขอขอบคุณมา ณ โอกาสตี้นี่ตวยเน่อ แล้วก็กั๋น 5 โมงนี่นะ ศรัทธาเปิ้นก็แผ่ขยายกระจายเสียงไปตังปู๊นน่ะ เมืองแป้ เมืองน่าน ตังปู๊นตุ๊ลุงก็บ่ฮู้จักคืนเปิ้นน่ะเนาะ แล้วก็ฟังกั๋นไปเน่อ ศรัทธาเน่อ ต๋อนนี้นะ ฟังกั๋นไปเนาะ นะ กั๋น 5 โมงนี่มืนๆ นะ ตุ๊ลุงก็แมนมาเฮ็ดเตื้อนึ่ง เสียงยองนะ เพราะว่าได้รับมอบหมายจากอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แต่ว่านี่เปิ้นมาเซอร์เวย์ตางตวย แล้วก็มาส่งตุ๊ลุงตวยนะ มาส่งตุ๊ลุงตวย แล้วก็ละตุ๊ลุงไว้นี่ แล้วเปิ้นก็อยู่นี่สักชั่วโมงนึ่ง เปิ้นก็ปิ๊กไปนะ เดี๋ยวเปิ้นก็จะนำปาศรัทธามาทำนะ ต๋ามตี้เปิ้นได้ประกาศไป ศรัทธาญาติโยมตังหลาย ก็ปากั๋นมาเนาะ จื้นบานหวานใจ๋ ใผตี้ว่ากิ๋นหยูกกิ๋นยาหลังวิหาร หลังอาหารก็ดี ก็เอาติดตวยมาตวยเนาะ กิ๋นยาแก้เมากำ สังกาหลวง เกมไว้มันเรียบร้อยเนาะ เกมไว้มันเรียบร้อย ขอบคุณปี้หนานเน่อ น้ำอุ่น น้ำอุ่น ปี้หนานเปิ้นก็ใจ๋ใส่ตุ๊ลุงเป๋นอย่างดี ปี้หนานคำมูล ฉะนั้นก็เดินทางโดยแคล้วคลาดปลอดภัย ตุ๊ลุงจะสวดมนต์หน่อยๆ เน่อ พญานก นกยูงทองเนาะ อุเทตยัญจักขุมา เอกราชา หริสสวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หริสสวัณณัง ปะฐะวิปปะภาสัง ตะยะสะ คุตตา วิหาเรมุ ทิวะสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกราชา หริสสวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หริสสวัณณัง ปะฐะวิปปะภาสัง ตะยะสะ คุตตา วิหาเรมุ รัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง จบลงไปศรัทธา เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง อันนี้เป๋นก๋านสวดตี้ว่าพญานกคุ้ม แคล้วคลาดปลอดภัยเน่อ เดินทางยิ้มแย้มแจ่มใสลงมา มาทำบุญเนาะ ตี้วัดนี่ก็ศรัทธาญาติโยมเปิ้นก็ตั้งไว้เป๋นจะดีนะ สนามกีฬาก็กว้างนะ สนาม โฮงเฮียนกับวัดมันติดกั๋นเนี่ยศรัทธา แต่ว่าตุ๊ลุงก็ถ่ายรูปส่งไปหื้อศรัทธาเนี่ย มาเถิงตี้หมายแล้วเน่อ นี่นะเนาะ โฮงเฮียนวัดทุ่งโป่ง มันติดกั๋นเนี่ย โฮงเฮียนเปิ้นก็ใหญ่เน่อ แต่ว่าก็เลยมาปะกับต้าน ผอ. นะ ต้านอดีต ผอ. เก่าเฮานะ ต้าน ผอ. อภิรมย์ อภิวงศ์งาม คนยองเหมือนกั๋น บ้านสันทราย เปิ้นก็อยู่ในโครงก๋านตี้ว่า อันยอบยั้งตี้เปิ้นจะยุบโฮงเฮียนเนี่ยเนาะ ก่อนนี้มันอั้นใดกะมันถิ่นเฮากำเนิดคนเนาะ ก่อนมันหลายเนาะ ก็เลยว่าเวลาก่อนตุ๊ลุงเขาเป๋นอะน้อย เป๋นละอ่อนเนี่ย ก็ว่าบ่อนโหลงมานะเนาะ บอลหลวงก็คือบอลตี้เปิ้นเตะกั๋นเนี่ย เปิ้นดีดตี๋นฟุตบอลนี่นะ กั๋นบอลหลวงมานี่มันตึงเปิ้นหลิ้นโกนกั๋นน่ะ หลิ้นโกนก๋างบ้านเนาะ ปุ้ม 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 งูเห่า งูเห่าไอ้น่ะ โอ้โห คนมุงกั๋นนั่นแหละ อ่อนนั่นแหละ นักเรียนก็ผ่อกั๋น โต้ มีกั๋นละอ่อนน้ำมนต์แหละ ก่อนเปิ้นหลิ้นโกนเนาะ มันจะปืดผ่านะ ก่อนจะมีงูเห่ากำเดียว กำเดียวละอ่อนคู่นึ่งเนาะ มันบอกว่า บอลหลวงมาเนี่ย ปวดหัวปึ้งกั๋น เพราะเหลือก้าอันคนตี้มันแสดงน่ะ โอ้ ไปมีไปผ่อสัก บอลหลวงน่ะ เดี๋ยวนี้เปิ้นเลอะเปิ้นเต๋อเปิ้นตานบอลกำเดียว ก่อนนี่บ่หายากนะ แต่เตะฟุตบอลนี่นะ ชอบเต๋อเอากระดาษ เอาอันหยังเนี่ย เอามามัด มัด มัด เอามามุน มุน แล้วก็เอาหนังยืดมาแหดๆ ก็เตะกั๋นดีกั๋นอันนี้ นี่ ก่อนนี่มันจะมีหยังหลายนะ ละอ่อนมันนัก เปิ้นเดินพาเหรดก้าตี๋ก๋อง อันนี้นะ โธ่ เฮาคนเฒ่าคนแก่มาผ่อกั๋นดู มันเป๋นธรรมชาตินะ ก่อนเนี่ย เวลาเปิ้นยืนตรงเคารพธงชาติก้าเนี่ย แล้วก็หมอเปิ้นจะมาฉีดวัคซีนก้าอี้นะ ตุ๊ลุงเขาก็วิดลุงป๋องปึกปักปึกปัก กั๋วไม่แส่ กั๋วเข็มเหลือไม่แส่ เปิ้นก็ อ้าว มาฮ้องมาหน้าเสาธงก็ฟาดอะ เปิ้น อัน เปิ้นก็เปิ้นฉีดยาเนาะ เพราะเมื่อก่อนนี่มันโมน มันเป๋นธรรมชาติ อยู่กับโฮงฮ่ำโฮงเฮน ครูก็เมื่อก่อนนี่ก็บ่ใจ้มีหลาย ครูก็สี่ครูนะกะ ก็ ป.1 เถิง ป.4 อะ แล้วก็นักเรียนก็นักอะ มีหั้นเต๋อเฮายังจ๋ำได้ เจ๊นนึ่งมันนักอะ ศรัทธา เจ๊นนึ่งนี่ปวดหัวหอมเตียวหน้ากระดานบ่มีแหละ พันโรงมันก็ว่า บ่านี่เขายังมาเติงแล้วบ่า ขึ้นไปเจ๊นสอง บ่า เพะ เพะ มันกว้างดี ได้ขึ้นเจ๊นสองได้ 3-4 วันอะ โอ้โห เฮานี่ง่ายดี ง่ายดีขนาด ดู มันได้สอบได้ขึ้นเจ๊นสองแล้ว จะได้ลุ้นปี๋ว่า โอ้โห บ่าแล้วนั่นน่ะ มาอยู่เจ๊นนึ่ง วันนี้มันขึ้นมาน่ะ เปิ้นหลายปี๋แก่ดู ได้อยู่เจ๊นนึ่งได้ไหม แต่ก่อนมันละอ่อนนักยะ โอ้โห หลิ้นฟุตบอลนี่ดูต่างเหลือกั๋นซะนะ ฟุตบอลนี่นะ เฮานี่เป๋นตั๋วสำรองตลอด บ่ได้เป๋นตั๋วจริง อ้าว อู้กั๋นไป แต่ศรัทธาญาติโยมตังหลาย ตางตี้ว่าศรัทธาบางคนนี่ก็ ตื่นจืนกั๋นขึ้นมาแล้วบ่เนาะ เดินทางกั๋นมา ก็เอามายั้งจุดตี้ปั๊มน้ำมันเอสโซ่ เนี่ย ว่าตุ๊ลุงก็หันอาจ๋ารย์เปิ้นจี้ผ่อ เนี่ยเขาจะมาจุกั๋นเนี่ยตุ๊ลุง หนองน้ำ หนองน้ำ จากหั้นมาเปิ้นก็จะมาจุกั๋นพี้ ตี้หน้าวัด บ่ใจ้วัดเด้อ บ่ได้ กาดตุงเกวียน โอ้ อาหารนี่กว้างเนี่ย มันมีสะพานลอยข้าม แล้วเฮาก็ลอดสะพานลอยมานะ โอ้ ขี่รถก็โมน ศรัทธาญาติโยม กอยกั๋นมา อู้กั๋นมาเลยๆ เนาะ ยิ้มแย้มแจ่มใส เกียมยาเกียมยุกไว้ หลวงเอ๋ย เกียมยุกเกียมยากั๋นไว้ เมื่อมาเถิงตี้นี่แล้วก็โมนอกโมนใจ๋ ตางเข้าหมู่บ้านนี่มันก็จะกีดหน่อยเน่อ รถตู้ก็มาระยะห่างปอสมควรนะ เตื้อเปิ้นจะแซงจะสังเนาะ รถเฮามันขบวนกว้างขวาง มาเถิงตี้นี่ธรรมชาตินะโยมเน่อ ตี้นี่นี่ชุมชนแต๊นะ ชุมชน โอ้ สลีหม่อมจื้อนำแล้ว ก็ปี้นั้นอย่างเดียว โอ้ ตุ๊ลุงลืมนะ โอ้ ลืมแมสอันนี้ ศรัทธาเนี่ย นะ ปี้นั้นนะมาหื้อ ไปลืมก่ะ ไปลืมแมสนะหลวงเน่อ เฮามาตี้คนจุ่มคนหลายนะ หน้ากากนะก่ะ เปิ้นจุดคัดกรองเปิ้นมีเน่อ ศรัทธาเน่อ เฮาก็มาก็ซวยมืออันนี้นะ กิ๋นฮ้อนนอน กิ๋นฮ้อนนอนก๋าง บ่ใจ้ก่ะ กิ๋นฮ้อนจ้อนก๋าง ล้างมือ ล้างมือโดยเจลเพื่อความปลอดภัยเนาะ เอาแล้ว ศรัทธาญาติโยมอู้ไป ตุ๊ลุงก็ขอบคุณตางสถานีทุกเครือข่ายโตย ตี้เปิ้นได้ฮับลิงก์สัญญาณไป แล้วก็บ่ฮู้ว่าตางในเปียะนะ ตางในตี้เปิ้น ตางเวงป่าเป้า ตางปู๊นน่ะ เปิ้นคืนเฮาบ่ฮู้จักเปิ้นเนาะ เดี๋ยวก่อนเน่อ ตุ๊ลุงก็เกียมไว้ก่อนนะ เดี๋ยว ก็ตางรอปี้น้องศรัทธาญาติโยม ตุ๊ลุงก็เอานี่มาว่าหื้อหน่อยนึ่งนะ เอานี่มาว่าหื้อหน่อยนึ่งเกิน ศรัทธาแม่ครูนงนะ อุ้ยนง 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 แม่ครู จำนงรัก เปิ้นก็ส่งมาหื้อตุ๊ลุงเนาะ แค่ขัดกั๋นไปหน่อยนึ่ง เปิ้นก็เขียนมาข้อคิดต่างๆ นะลุงเน่อ ก็เอามาเป๋นก๋านฆ่าเวลา ก็เดี๋ยว 6 โมงก็เดี๋ยวช่างเคิงมา ถ้าช่างเคิงมาตุ๊ลุงก็จะได้ภาคสนามเน่อ จะได้ภาคสนาม อู้จ๋าปราศรัยน้อมเอิ้นเจิญจวนปี้น้องทำบุญกั๋น วัดนี้นะ ศรัทธาญาติโยม เปิ้นก่ำลังสร้างหอระฆังเน่อ หอระฆังนี่ก็ปอใหญ่กั๋นแหละ ก็ในวงเงินนี่ก็ถ้าบ่เถิงล้านก้านะ มาหันเอาเต๊อะเนาะ แล้วก็เปิ้นปูตั๋วนอนเน่อ เปิ้นปูตั๋วนอน ปูตั๋วนอนนี่ก็ ถ้าเฮาจะเป๋นเจ้าภาพก็ตารางเมตรละ 200 บาท ศรัทธาญาติโยมเน่อ โอ้ เฮามากั๋นหลวงกั๋นหลาย ปอได้คูณในตารางเมตรนี่ก็ปอดีนะลุงเน่อ เนี่ย ตารางเมตรละ 200 บาท เปิ้นปูได้หน่อยเดียวอะ เดี๋ยวนี้นะ เพราะว่าบุญเลิศเจ้าอาวาสก็ อันก็ได้แต่อันน่ะตุ๊ลุง มันโควิดแต๊เนี่ย มันก็เลยวิดต๋าย เอามาต่อยอดเน่อลุงเน่อ ทำบึดนา อย่างน้อยเฮาก็มาต่อยอด ต่อยอดหยัง ก็เอาหื้อคูณกิโล กิโลแล้วเนาะ โห ไปใจ๋กิโลนะ มันอู้อย่างจีนนี่ตุ๊ลุงอะ คูณละตารางเมตรนะ แล้วก็ส่วนว่าจะฮ้อมัน หอระฆังเสียงดังกังวานนั้นก็แล้วแต่ 50 ก้า 20 ก้า 100 ก็แล้วแต่เนาะ โอ้ ก็เปิ้นก็เกมตั๋วต้อนฮับ โดยเฉพาะก็ปี้น้องตางเฮาเนี่ยนะ เฮามาไหนก็สร้างหั้น อันนี้เป๋นคืนบุญนะ ศรัทธาญาติโยม คืนวิทยุนะ โดยมีผู้นำ ผู้นำบุญอันยิ่งใหญ่ ตี้ว่าเปิ้นมีความสามารถ แล้วก็ถ้าว่ามีงานอย่างอี้เมื่อใดนี่ ราบรื่นเรียบร้อยไปโดยดี ก็เมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ คนเฮานี่มันก็ซ้ำเตอก็ยึดตั๋วบุคคลเหมือนกั๋นนะเนาะ อ้าว สมมุติว่า เอาตุ๊ลุงยองจัดไปนะ ใผจะไปตวยตุ๊ลุง งามก็บ่งาม งามไม่ก็บ่ให้ อันเนี้ยมัน เฮาก็อันน่ะ กั๋นว่า กั๋นถ้าครูเปิ้นจัดนี่นะ มั่นใจ๋ได้เลยนะ ไปดีมาดี กิ๋นตานกั๋น โอ้โธ่ มันโม่น ศรัทธาญาติโยม เนี่ยเนาะ กิ๋นตานกั๋นไป อันนี้ก็อู้เกินไว้นะ ศรัทธา ถ้าว่าอี่แม่จะมาก็ อ่ะ ถ้าแม่จะตานก็เขียนซองมาเลยก็ได้ เปิ้นแป๋งตุ้นก๋วยไว้นี่นี่ ห้าตุ้นก่อน จะเป๋นก้าน้ำก้าไฟก้า หรือว่าจะฮับเป๋นเจ้าภาพเฮ็ดตารางเมตรนึ่งก้า ก็ปอดีละนะ ก็ปอดีละ มาตึงเตื้อ ลุงเอ๋ย ผ่อบ้านผ่อเมืองเปิ้นลอ บ้านจองหอเฮือน แล้วก็บุ่มอยู่โขน ปืดหูปืดต๋า เอาตุ๊ลุงนี่มึนๆ ในมาหื้อเตื้อนะ โอ้ ดูตางนับรถ รถนัก ดูตางนับรถ เกมมันเนาะ ศรัทธาเนาะ แต่ใผตี้จะเอาเพลมาก้า มาเปาะมาหอมก็ ในวิหารกว้าง คือละนอนนะ อุ่นดีบ่เนาะ นะ ห่อข้าวกั๋นมาเฮ ตางอันแม่จงดีเขาเปิ้นก็เอาเพลมาตวยนะ เอาอาหารก๋านกิ๋นเนี่ย ตางแม่บัวลุมปะมาปินตาเขานี่เปิ้นก็จะเอาอย่างเงี้ยนะ เปิ้นก็เอาเมนูมา เอามาเสริมนะตุ๊ลุงนะ เสริมมัน เนี่ยนะ เสริมอาหารเพลเนาะ โอ้ รถตู้ก็ตึง ไอ้บุญเลิศเขาก้า ไอ้สุขเขาก็เตรียมมานี่ บุญเลิศ ไอ้สุขเขานี่ แสง แก้วแสงเนาะ ปู้น เปิ้นอยู่ตางอันป่าไผ่ อยู่ตางป่าไผ่ เอารถไผมาเนี่ย หมาเห่า เจ้าของเคิงอะก้าเนี่ย ต้มคืนละนอนดักวีด ศรัทธาญาติโยม หมาก็เห่า รถก็มึนๆ ไหนก็ได้ยินรถเคิงไอ้ก้านนึง เงียบแต๊ ต๋อนนี้นะ สงบเงียบจุนง่อมอะ เอาอันนี้มาว่าของแม่ครูนงเด้อ จงโยนโยนยินยอมกั๋นในปัญหา นี่ พร้อมเจรจาอภัยกั๋นโดยเหตุผล เนี่ย ศรัทธาญาติโยมเนาะ ลดทิฐิมานะในใจ๋ต๋น เป๋นกุศลสามัคคีตี้ดีงาม อ่ะ เจริญพรเน่อ เอาต๋ามสบายเน่อปี้อ้ายเน่อ ตุ๊ลุงจัดรายก๋านเนี่ย นี่เจ้าของเครื่องดีเจเปิ้นมาละ เปิ้นจะเปิดเครื่องใหญ่ ก็เดี๋ยวก็เปิดก่อนได้ก็อ้ายเนาะ ตุ๊ลุงจัดรายก๋านก่อน จงแยกแยะกายใจ๋ให้เหมาะสม งานส่วนรวม งานอาสา พาสดใส นั่นงานรัฐ นั่นงานตน ปนกั๋นไปนะ ปัญหาใดจะบ่เกิดประเสริฐจริง นี่ เดี๋ยวไปฟังโทรมาเด้อ แต่เจ้าขออภัยเด้อเน่อ อันตางท่านพระครูมานิต ท่านหลวงพ่อมานิต ถาวโร เปิ้นโทรมา ตุ๊ลุงก็เป๋นว่าเปิ้น อัน ปี้หนานคำมูลเปิ้นปิดเสียงแล้วบ่ได้ยิน บ่ได้ฮับสายจะหลายอะ เปิ้นโทรกั๋นมาแดงปึ้งลึงปึ้งลัง อ้าว เถิงไหนอะ จุ่งยับยั้งชั่งใจ๋ในวาจา สติมาปัญญาหายสบาย สติมาปัญญาหา ใช่ไหมเด้อ สติมาปัญหาหายสบายหนอ ถ้าทะเลาะเบาะแว้งกั๋นนั้นต้องผ่อ เพราะจะก่อวิกฤตร้ายทำลายกั๋น นี่ จงเยือกเย็นในอารมณ์ข่มใจ๋ได้ น้ำกับไฟเข้ากั๋นยาก หากแต่มากเพียงไหน เย็นลงได้ หันหน้าสู่คู่กั๋นไป คงบ่ได้ทะเลาะกั๋น มั่นคงเอ่ย นี่ จะได้ โอ้ ต้มจะธรรมดาเน่อ แม่ครูนะ เปิ้นเขียนมาจะหลายนะ แม่ครูนงเน่อ 80 ปี๋แล้วนะเนี่ย โอ้ แม่ครูนี่ อ่องอ้อไหลได้กะ คือหมายว่าคันสมองไหล อ่ะ เปิ้นเขียนกลอนมา เจ้าภาพเปิ้นน่าจะฟังอยู่กะ กะว่าออกเดินทางมาแล้ว เดี๋ยวตุ๊ลุงประกาศและจื่อนี่ก่อนเน่อ เปิ้นฝากท่านพระครูอภิวัฒนวิกรมมา แต่ว่านี่ก็ท่านอาจารย์พระครูอภิวัฒนวิกรมเปิ้นก็ อ่ะ ตุ๊ลุงเอาไปปัก เปิ้นก็ปักมาเป๋นเก๊า 1,000 บาท ตุ๊ลุงเบ้น้อย ฮอยน้อยก็ใส่ 500 ก็ได้ฮอมหยังหลายอย่างอยู่ อันนี้ขอบคุณเน่อ อันนี้เปิ้นฝากท่านพระครูมานะ ท่านพระครูอภิวัฒนวิกรม เปิ้นก็เอา ปี้หนานคำมูลก็แกะซอง เอาอันซองเปล่าไปปักแล้ว แล้วเอาสตางค์มานี่ ห้ามใจ๋ ห้ามใจ๋ เอาสตางค์ไปปักแล้ว แล้วก็เอาซองเปล่ามาอ่าน นายทิวากร กองคำมูล อ๋อ อันนี้น้องเจเจกะเนี่ย มันเล่าเป่า โอ้โต แฮปปี้เบิร์ธเดย์เหรอ ปี้น้อง วันนี้วันตี้ 20 พูกกะ 21 วันเกิดเปิ้นเนาะ แฮปปี้เบิร์ธเดย์ ฮอมมา 200 บาท โอ้ย ยินดีเน่อ น้องเจเจเน่อ เอ๊ะ หาเรื่องกิ๋นนิดหน่อยสักกำฮะ หาเรื่องกิ๋นกำเจหน่อยกะเจ พูกกะ เอาตุ๊ลุงไปเลี้ยงได้ปะ มันก็จะมาเนี่ย วันนี้นะ น้องเจเจจะมาโดยพระอาจารย์เอาหลักปัญโญนันท์ แล้วก็น้องเบลก็จะมาวันนี้ แวะกะหันน้องเบลพองยกมือขึ้น เอามาฮ้องเพลงอีกแล้วเนาะ น้องเบลนะ ยามเมื่ออยู่อ่าง เปิ้นเป๋นนักร้องนะ เดี๋ยวจะมาโชว์โตเนาะ น้องเจเจ ทิวากร กองคำมูล รวมทำบุญมา 200 บาท ยินดีเน่อ ขอหื้อมีสุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลามกิ๋นน้ำลุงเน่อ อ้าว ศรัทธาป้อป๋าแม่ศรีพันธ์ คำจันทร์ นี่ อันนี้ก็ปี้น้องบ้านสองแควเน่อ มาก็ มาก็ฝากมาหื้อแล้วได้ ป้อป๋าแม่ศรีพันธ์ คำจันทร์นี่เปิ้นอยู่บ้านสองแคว สองแควนี่ก็ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ยนะ ตุ๊ลุงจังไปจ้วยงาน โอ้ย เปิ้นปิ๊นกั๋นเนี่ย ปี้น้องบ้านโทง บ้านสองแคว บ้านก๋างนี่นะ พร้อมด้วยลูกหลานเน่อ เปิ้นโฮมทำบุญมา 100 บาทเน่อ ได้กึ่งตารางเมตรละนะ ขอบคุณเน่อ เปิ้นทำบุญมา แล้วก็พ่อประสาน แม่จันสม แซ่อึ้ง แซ่อึ้งเนาะ ก็ก้าน้ำก้าไฟนะ บ้านสองแควเน่อ แถม 100 บาท อันนี้เปิ้นก็โอนฝากมา คุณโยม คุณกรกมล คุณกรกมล เขยกลาง อ อยู่บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย พร้อมด้วยครอบครัวเน่อ รับเป๋นเจ้าภาพปูโต๊ะนอน 1 ตารางเมตร 200 บาท ฮอมตานหอระฆังเสียงดังกังวานแถม 100 บาท รวมเป๋น 300 บาทเน่อ ขอบคุณคุณโยมกรกมล เขยกลาง บ้านดอยน้อยพัฒนา ตำบลหนองหานเนาะ อำเภอสันทราย แล้วก็มีพ่อประสาน แม่จันสม แซ่อึ้ง อันนี้ก็ทำบุญ ทำบุญนี่เนี่ย มากยัตตา ถ้าเอามายัตตา เตียวนะกะ มาธรรมยัตตา ธรรมยัตตา แต่ก็แถม 100 บาทเน่อ ขอบคุณเนาะ ยินดีเน่อ แล้วก็มีแม่จันติบ แสงทอง แม่จันติบนี่เปิ้นเป๋นจ่างซอเน่อ เดี๋ยวนี้ก็ฮับงานอยู่นะ แม่จันติบนี่ เปิ้นอยู่ตำบลตาวังตาล อำเภอสารภี รวมฮอมมาแถม 100 บาทเนาะ ขอบคุณเน่อแม่จันติบเน่อ อันนี้ก็เป๋นรายจื้อรายนามตี้เปิ้นฝากฮอมมาเน่อ ต้องขอบคุณกับต้านเจ้าภาพตวย แถมบึดก็ใผจะมาก็มาปักตุ้นปักยอด ปักตุ้นกล้วยเนาะ ตุ้นกล้วย ตุ้นอ้อย จ้อน้อย ตุงใจ๋ ได้มาโฮมตานหอระฆังเนี่ย โอ้ย เสียงดังกังวาน เกิดมาภาวะใดจาติใด ก็มีเสียงดังกังวานเหมือนกับนักร้อง นักร้องเนี่ย เปิ้นถ้าจะตานระฆังอะเนาะ จ่างซอนี่เปิ้นกิ๋นอ้อ อ้อน้ำ อ้อผญา เฮามาฟังเนี่ย โอ้โต อย่างไอ้จันติบจอมตองเขาหมดเนี่ยนะ เปิ้นซอโมน เปิ้นนึ่งเปิดกู้วันเนาะ เฮาเลยรายก๋านนั้นจบก็เปิดอะนะ จันติบกับหยังก็ผ่องพันธุ์เนี่ยหยังฮะ เปิ้นซอเลาะของกั๋น แล้วมีนะ จ่างซอนี่มีหลาย รุ่นปี้รุ่นแม่ แม่ครูแสงเอื้อย สุริยมน แม่ครูแสงเอื้อยนี่เปิ้นก็ฮับงานอยู่เน่อ ซอโมนแหละโธ่ อยู่อันแม่ขานดอยหล่อ แม่ครูแสงเอื้อย หรือว่าคณะดาวรุ่ง แล้วก็ตังแม่ครูเอื้องคำตวย บ้านปากตางเจริญเนี่ย วันนั้นเปิ้นไปแสดงความไว้อาลัยแม่ครูขันแก้วอีกอะฮะ เนาะ ลูกศิษย์ลูกหาของป้อจันติบเนี่ย เรือนรักเหล่าอ่ะ ก็อีอันนั้นเป๋นธรรมดา ว่าวงก๋านไหนอะเนาะ คนเฮาก็เกิดแก่เจ็บต๋ายเป๋นธรรมดา ว่าสาธุเจ้า เฮ้ ก็มีความบ่แน่นอนในสังขารเนาะ ฉะนั้นศรัทธาญาติโยมตังหลาย ก็อู้จ๋าปราศรัยกั๋นไป เอาอันนี้แถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญก็มีนะ อี้มันก็บ่ใค่ดูดตางอยู่ในห้องแคบนะ มันเหมือนอยู่เฮือนเฮาแต๊ บ้านจองหอเฮือนเนาะ นะ เปิ้นตัดสัญญาณไปแล้วกะ ฮะ ก็ต๋อนนี้ก็ว่ากั๋นไป ปี้น้องศรัทธาตี้ก่ำลังเดินตางมาก็เดินตางมาด้วยความปลอดภัยกั๋น ก็เดี๋ยวก่อนเน่อ ตุ๊ลุงก็เอา หยิบยกเอานิทานของป้อครูชัย อาจ๋ารย์ชัยทองขันนะ เดี๋ยวนะฮะ ได้อยู่ ดังอยู่เนาะ เป๋นหยัง ตุ๊ลุงก็ว่าไป ต๋อนนั้นเปิ้นก่ำลังจะเช็คเครื่อง ก็จะได้เล่านิทาน นิทานกล่อมสักหน่อยเนาะ ของอาจ๋ารย์ชัยทองขัน ซึ่งเปิ้นก็อยู่บ้านหนองผาขาว เปิ้นมอบป๊อบผญาตุ๊ลุงจะหลาย ก็ติดตวยมาพ่อง จำเตอตุ๊ลุงมันเอาไหนมันแต่ไหนน่ะ มันจะเหมือนภาคสนามเนาะ อันนี้ก็เรื่องว่า นิทานปลาจอมผลัดวันประกันพรุ่ง นี่ เป๋นจะใดหรอวะ ฉะนั้นญาติโยมตังหลาย เวลาเฮาจะเยียะหยังเนี่ย จะไปผลัดวันประกันพรุ่งนะ ถ้าว่ากึ๊ดได้ก็ทำเลยนะ สืบเนื่องต่อไปเนี่ยมันบ่ใค่ได้นะ ในกาลครั้งนึ่งเมินนานมาแล้ว มีป๋าอยู่สามโต๋ นี่ ป๋าอยู่สามโต๋ ซึ่งเป๋นเปื้อนกั๋น โต๋นึ่งมีจื้อว่ามิตรจินตี มิตรจินตี นี่นะ โต๋ตี้สองก็พหุจินตี โต๋ตี้สามก็อัปปจินตี โต๋จินตีหมดอะ วันนึ่งนี่ป๋าสามโต๋นี่ว่ายน้ำหากิ๋นจาก จากป่านะ ออกมาสู่ถิ่นของมนุษย์ แหม มันฮู้น้อยไปก้า มันมาตังถิ่นมนุษย์ ป๋ามิตรจินตีนี่เป๋นผู้ตี้มีผญาเนาะ เล็งหันว่า โอ้ ถิ่นมนุษย์นี่มันเป๋นตี้อันตราย ไว้ใจ๋บ่ได้ มนุษย์นี่ทำลายหยังกู้สิ่งกู้อย่าง กิ๋นหยังได้หมด แล้วก็มีมันสมอง มีเครื่องไม้เครื่องมือดีแต่ดักจับเฮาได้ เพราะเหตุนั้นมันมีจาวประมงนี่ โดยว่าเพราะมีจาวประมงมากั๋นมากมาย ต่างก็ใจ๊แห ใจ๊โอนหวานน่ะ เคยดักป๋าอื่นๆ ต่างๆ มาจับป๋ากั๋นน่ะศรัทธา โอนก้า สักสุมก้านี่ ออดๆ ก้า ใผฮู้จักออดๆ บ่ มันซอดป๋าก้าอะ มีสารพัดตี้เปิ้นจะมาดักจับสัตว์นี่นะ จาวประมงนี่ก็มากั๋น เอาโอนเอาแหมาหลากพ่องก้านี่ เครื่องดักป๋าอื่นๆ มาจับป๋า หรือว่าไปจับป๋าไปกิ๋น แล้วก็เอาไปขายอยู่เสมอ ป๋ามิตรจินตีนี่ ซึ่งเป๋น ซึ่งอัน จึงชวนเปิ้นตังสองเนี่ย จวนเปิ้นตังสองนี่ว่ายน้ำปิ๊กไป เฮาปิ๊กเว้ย ปิ๊ก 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 เพราะว่าตี้นี่เต๋มไปด้วยอันตราย เป๋นถิ่นมนุษย์ เป๋นถิ่นกุนเนี่ย โดยป๋าเนี่ยตังสอง โดยป๋าตังสอง ต่างก็หันว่า แต่ว่าบ่ขอกลับเดิม พูกก่อน พูกก่อนนี่ก็ผัดวันประกันพรุ่ง บ่ไปเต๊อะนะ อาหารก๋านกิ๋นต๋อนนี้มีปะเลอะอี้นะ เขามาเถิงนี่นะ เอาไปเต๊อะ ไปเต๊อะ ถ้าว่าป๋าพหุจันตี แล้วก็ป๋าอัปปะจันตีนั้น เป๋นป๋าตี้ขี้เกียจคร้าน นี่สองตั๋วนี่นะ มันเป๋นป๋าตี้ขี้เกียจคร้าน แล้วก็อีกอย่าง อีกทั้งยังติดอยู่ในเหยื่อ แน่ มันติดอยู่ในเหยื่อดู เหยื่อตี้มนุษย์ ถิ่นมนุษย์เนี่ยเปิ้นล่อไว้ จึงผัดวันประกันพูกมาเลยๆ อยู่เสมอ จ๋นกระทั่งผ่านไปเถิง 3 เดือนน่ะ ดู ดู พูกเกิน ฮือเกินเนี่ย จ๋นผ่านมา 3 เดือนหอ ก็ยังบ่ได้ปิ๊กไปสู่ป่าเสียทีเดียว จ๋นกระทั่งวันนึ่งนะ ขณะตี้ป๋าพหุจันตี แล้วก็ป๋าอัปปะจันตี สองตั๋วตี้มันขี้คร้านนี่นะ ก่ำลังงับเหยื่อก้านี่ อย่างสำราญ กิ๋นเหยื่ออย่างสำราญใจ๋อยู่นั้น ปรากฏว่าโดยความประมาทเนาะ นะ โดยความประมาท จึงทำหื้อพวกมันเนี่ยหลงเข้าไปติดกับดักของจาวประมงเขานะ ส่วนว่าป๋ามิตรจันตีนี่ เปิ้นมีความระมัดระวังอยู่ตลอดเวลานะ มีความระมัดระวังอยู่ตลอดเวลา ในขณะตี้ก่ำลังว่ายน้ำไปต๋ามเผินไปเนี่ย ต๋ามเผินๆ ไปนั้น อยู่ก็ได้กลิ่นแหว่ะ โอ้ มันสาบกลิ่นแหมาก่อน จึงรีบถอยออกมาเนี่ย ถอยออกมาทันที นี่มันฮู้นะ โต้ สัญญาณอันตรายเลยเนี่ย เลยรีบถอยมาก่อน แต่ก็ไป เลยบ่ติดอยู่ในแหสักกำ ติดหลังแหสักกำไปเถอะเนาะ บ่ติดหลังแหสักกำนะ เดี๋ยวก่อน เออ แหมหน่อยเดียวไหนหรอเนาะ สายไผก็เข้ามาอยู่โลโล ปิดหยังแล้ว ตุ๊ลุงปิดสาย เออ นานคำมูลเปิ้นปิดสาย แล้ว ใจ้ปิดสายแล้วปิดเสียง มันได้ยิน มันได้ยินอืดอืดอะกะ มีป๋ามิตรจันตี มิตรจันตีนี่เปิ้นปิ๊นเปิ้นตังสองเนี่ยนะ ตี้ก่ำ เปิ้นตังสองนี่ก่ำลังอยู่ใน ก่ำลังมีภัยอันตรายตี้จะต้องจ้วยเหลือนะ จะต้องจ้วยเหลือเปิ้น จึงแกล้งกระโดดข้ามแหนะ มันเปิ้นใจ๊ปัญญาดอกนะ ป๋ามิตรจันตี มิตรจินตีนี่นะ เปิ้นมีปัญญา แต่งกระโดดข้ามแห กระโดดข้ามแหนะ ไปตางนึ่งแล้วก็ไปตางนึ่ง เปื้อล่อลวงหื้อจาวประมงกึ๊ดว่าแหมันขาด แหมันสีก้าอะ จุนป๋าตังสองนั้นหนีออกมาได้ รอดป๊นอันตราย ฝ่ายจาวประมงนั้น ดังนั้นก็เลยหลงกลน่ะ รีบยกแหว่ะ รีบยกแหทันใดนั้น รีบยกแหโดยบ่ได้ รวบแหเข้าหากั๋นน่ะ ป๋าตังสองนั้นก็เลยหลุดป๊นออกจากแหมา แล้วก็กระโดดหนีไปจากนั้นไป ตึงสองว่ายน้ำหนีไป จ๋นป๋ามิจฉันตีนั้นก็ไปสู่แม่น้ำตี้มันลึกตันทีแน่ แล้วก็บ่กลับปิ๊กมาตี้หั้นอีกเลยนะ เรื่องนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย เนี่ย ผัดวันประกันพรุ่ง เลยเจอของจริงเข้าจริงๆ ก็เลยว่า กันมีเปิ้นผู้มีปัญญาก็คงจะเสร็จกับอันชาวประมง ข้อคิดในนิทานเรื่องนี้ เปิ้นก็บอกว่า มีสิ่งใดต้องทำก็รีบทำไปเน่อ นี่ อย่างเฮาจะมาเดี๋ยวเนี้ย เฮาต้องเก็บไว้เติมคืนละ ยากำเนี่ยก็สุบหมากกา สุบหมากแต๊มีกั๋นเนาะ เม่งกา ของกิ๋นของหวานน่ะ นึ่งข้าวแต่เจ๊าเอ้ยนะ เกมเน่อ เกมโต อย่าเกียจคร้านผลัดวันประกันพรุ่ง อาจจะมีเรื่องไม่ดีตามมาในภายหลัง นี่ จบลงไป ศรัทธาญาติโยม จะไปผลัดวันประกันพรุ่งเน่อ ศรัทธาเน่อ นะ ขณะนี้เป๋นเวลาอยู่ 5 โมงกับ 43 นาทีโยมนะ ตุ๊ลุงก็เลยว่า ดีเจเปิ้นก็มาแล้วอะนะ ดีเจของเจ้าของเคิงภาคสนามนะ ตุ๊ลุงจะลองเช็คคืนเช็คสายนะ แต่เจ้าเปิ้นโทรกั๋นมาจัดหลาย แล้วก็บ่ได้จดนะ บ่ได้ทวนสายเน่อ ใผจะโทรมา เถิงไหนแล้วจ๊ะ อี้นะ ก็ลองโทรมานะ ศรัทธา 089 955 6506 089 955 6506 ก็ลองโทรกั๋นมาเน่อ ขอบคุณท่านพระอาจารย์สมุห์ วิศวัตร วรกิจโจเนาะ เปิ้นควบคุมตลอดเวลา ตุ๊ลุงก็จะผ่อในจอนี่ก็ซ้ำเติมเปิ้นก็แป๋งหันไปนี่นะ เฮาก็หัน โอ้ ก็เข้าท่าดี วันนี้ก็เดินตางมาโดยความปลอดภัยนะ ศรัทธาญาติโยมก็ เฮาต้องเคารพกติกาเน่อ จะไปมาก่อนเปิ้นเกิดจะหลงตางกำสังกาอี้นะ ต้องมีจุดนัดพบกั๋นนะ จุดรวมใหญ่นี่ ตี้หน้าวัดตุงเกวียน หน้าวัดวะ บ่ใจ้นะ หน้ากาดตุงเกวียน ก่อนตุงเกวียนนี่ใผได้ของป่าไปเอาลอ เดี๋ยวนี้หายากเน่อ มันมีไปตางขี้ป๋ากา นี่ของกิ๋นน่ะ เปิ้นสำเร็จรูปหมดอะ ตุ๊ลุงเกยไปแอ่วนะ มีหลายอย่างอยู่เหมือนกั๋นเน่อ ตี้ตุงเกวียนนี่นะ ก่อนนี่ดังเน่อ ของป่านี่ไปหั้นน่ะ เดี๋ยวนี้มีไหน ปูน บ้านท่า บ้านท่าตุ่นเป่าเนี่ย เออ แต่ปูนก็มีนักนะ โอ้ ของกิ๋นนักขนาดเน่อ ตี้หั้นนะ ท่าก็ ท่าตุ่นเป่านะ ท่าป่าเป่า ท่าป่าเป่าเนาะ บ่าเดี่ยวนี้ตุ๊เจ้าเขาเปิ้นบ่ใค่ลุงไปละนะ ใค่โยมลุงไปเน่อ เขาไปถ่ายคลิปไปออกไปอั้นอี้มัน โอ้ ตุ๊เจ้าเปิ้นก็นั่นเนาะ เออ เดี๋ยวก่อนเน่อ โยมเปิ้นโทรมา เจริญปอน นมัสการจ้า โยมอยู่ตางใด อยู่ดอยน้อยพัฒนา อ๋อ โยม เจ้า จ้า เจริญปอน จ้า เจ้าประกาศไปแล้วเน่อ โยมเปิ้นฝากฮ้อมมาเนาะ อ๋อ ไม่ได้ท้วงเรื่องนี้นะจ๊ะ อ๋อ จ้ะ จะบอกอันตุ๊ลุงว่า อันหนูดูในยูทูบอะ ตี้ถ่ายทอดสดอะ ตอนตี้ตุ๊ลุงออกใหม่ๆ หั้นมีอยู่ แต่เดี๋ยวนี้กดใหญ่ก็บ่มีจ้ะ อ๋อ ยูทูบมีอะ จ้ะ อันเหมือนเน็ตมันหมุนจ๋นๆ เนี่ย อ๋อ เดี๋ยวต้องฮ้องหาอันสามเณรตะวัน ไม่รู้ว่ามันจะเป็นเฉพาะอันของหนูหรือเปล่า ไม่รู้อะ จ้ะ เขาว่ามันสู่ห่างตุ๊ลุงจ้ะ นะ แต่ตุ๊ลุงหันนี่นะ หันในจอนี่ตุ๊ลุงนะ โอ้โห เปิ้นว่าจัดงามนะ โอ้ แต่ นะ เปิ้นว่าตางบ้านบ่ได้หันเนาะ ยูทูบอะ ก็ตอนแรกตี้ตุ๊ลุงออกตอนตี 5 นั้นหันอยู่จ้ะ แต่ตอนนี้ เดี๋ยวนี้บ่หันแล้ว เอาพี่หนานคำมูลมาดูแลหน่อย แต่วิทยุได้ยินอยู่กะ วิทยุได้ยินจ้ะ อ๋อ ชัดเจนจ้ะ ขอวิทยุได้ยินเนี่ย เจ้า เจริญปอน ขอบคุณเน่อ เดี๋ยวได้แก้ไขนะโยมเน่อ จ้า สาธุ สาธุ โอ้ อันนี้ก็ดีละ เปิ้นแจ้งผลก๋านฮับฟังเนาะ เดี๋ยวปี้หนานคำมูลมาผ่อเน่อ เจริญปอน เจ้า กราบนมัสการเจ้าตุ๊ลุงเจ้า อยู่ตางใดจ๊ะแม่ แม่จันตันยูเจ้า ฮะ แม่จันตันยูยังปะเป้า โอ้ แม่จันน่ะ เจ้า แม่จัน ดุงป่างิ้วเนาะ ฟังตั้งแต่เจ๊าแล้ว โอ้ ดีก่ะ ดีก่ะ ท่านอาจ๋ารย์ ฟังทางโทรศัพท์ ท่านอาจ๋ารย์บรรยงฟัง อ๋อ ฟังทางโทรศัพท์ เจ้า ตื่นเจ๊าก็ฟัง เออ ดีแล้ว ฟังแล้ว แม่จะมาบ่เนี่ย วันนี้ไม่ได้ไป ฝากแม่สาวไปแล้วเจ้า แม่สาวไปเขา อ๋อ แม่สาวเขาไปเจ้า เปิ้นว่ายูทูบมันล่มว่ะ ฮะ มันล่มเนาะ ใจ๊ได้เนาะ เจ้า เจ้า โอ้ สัญญาณตางโทรศัพท์ล้มบางเป๋นบางครั้งเจ้า ฮะนะ ตุ๊ลุงก็บ่จ่าง แต่ก็ได้ยินเสียงอยู่นะ ถ้าล้มบ่ได้ เพราะเน็ตมันบ่ใค่เสถียรว่ะ ไอ้เสถียรมากำเดี๋ยวนี้ มาเออ เจ้า บึดใผจื้อเสถียรมานี่กำเน่อ มาตี้ปี้นันคำมุงกำ เสียงตุ๊ลุงจะไปไหนเด้อ เออ นั่นก่ะ นั่นก่ะ ภาพหายเป๋นหยังเนาะ มันตึงบ่งาม ขอเสียงอย่ามาหาย เจ้า ขอบคุณเน่อ เจริญปอนเน่อ แม่จันเน่อ เจ้า โอ้ เวงป่าเป่า มาเป๋นสายตี้สอง ขอบคุณหลายๆ เอ้า โทรเข้ามาเช็คคืนกั๋นไปเนาะ 089 955 6506 อ้าว เจริญปอน เจ้า ไหว้สาเจ้าต้าน โอ้ แม่หลวงปันน่ะ เจ้า ดีหน่อย เจ้าบ่ได้อยู่ฟังวิทยุ เปิ้นไปงานอะ อ๋อ เจ้าบ่ฮู้ เจ้ามาเปิดบ่าเดี่ยวนี้ อ๋อ แม่หลวงปัน หมายความว่าเปิ้นจะมาเปกะตี้ เปกะ เปิ้นจะมาเมืองปานเปกะ รถเป๋น40 คันป๋ายปู้นเหรอ รถตู้นะ อ๋อ ช่วงนี้บ่ค่อยได้ฟังอะต้าน ไปกาดกะ ไปกาด เออ ไปเป๋นหยัง เป๋นหยัง เป๋นหยัง สัมมาอาชีโว เนาะ เออ ปู๊น เจ้า วันตี้ 26 27 ต้านหอมพระเจ้าสักร้อยเดียว พระเจ้าไปวัดวังดิน เจ้าอย่าเอาหื้อต้านเน่อ โอเค โอเค เนาะ แม่หลวงปันปัญญา แม่หลวงปันปัญญา ตาโจก เจ้า 100 บาทเน่อ เจ้า ขอบคุณแม่หลวงปัน สาธุ สาธุ แม่หลวงปันปัญญานะ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน แม่บัวเขียวนะ แม่บัวเขียวนะ บ่ได้ยินชัดเหมือนเรา แม่บัวเขียวอะ เจ้า เจ้า อ๋อ ดอยห้วยซุมปอยเนาะ บ่ได้ยิน ห้วยซุมปอย เจ้า เจ้า เหมือนเราไปตี้ ไปอยู่ตี้ไหน ได้ยินบ่ได้ เออ ไปอยู่ตี้ไหนบ่ได้ยินอะแม่ เจ้า เออ เดี๋ยวนี้ชัดเจนเนาะ เจ้า ไหว้สาเจ้า เจริญปอนเน่อแม่ เจ้า โอ้ สาธุ แม่หลวงเขียว แม่หลวงอัน นี่เน่อน่ะ แม่บัวเขียว เปิ้นปี้แม่หลวงบ้านนั่นน่ะ เจริญปอน ไหว้สาเจ้า เออ แม่ฟองอะ ตุ๊ลุงเจ้า แม่ฟอง แม่ฟอง บ้านน้ำตุ้น เจ้า โอ้ วันนี้บ่ได้ไปตะเปิ้นนะ เป๋นหยัง อนุโมทนา แม่สุทัศน์ก็บ่ได้มาเหรอ ก็นั่นน่ะ บ่ได้ไปนั่นน่ะ มันมี เป๋นหยัง กู้นะ ฟังเอาเสียงหั้นเน่อ เจ้า มัน ฟังเอาเสียง อันนี้ ฮะ มันนั่น มันบ่มีคนน่ะเนาะ มีสองคน เนาะ มัน เออ เตรียมรับรถ เออ เป๋นหยัง โอกาสหน้าปู๊น ป่อยเฮา เจ้า เดินธรรมยาตราไปตี้ดอยนางแก้วรอยต่อก่อนเนาะ เจ้า เจ้า เออ ประมาณเดือนเมษาน่ะ ปอจิก เจ้า ปอจิก ปอประสิทธิ์ก็เกมแม่เน่อ ปี้น้องตังปู๊นน่ะ ป่าแดงไง ป่าแดดอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ชัดเจนดีเน่อ โอ้ แม่อมรบ่ เจ้า เออ อยู่อันเมืองปาน หัวชัดเจนจัดดีตุ๊ลุง เมื่อเจ๊าเนี่ย อ๋อ เออ เออ ฟังเจ้า เออ อันได้ยินพระครูว่า เออ เดี๋ยวตี 5 ตุ๊ลุงเปิ้นจะออก เออ เปิ้นก็ออกมาอยู่น่ะ ลองโทรก็ได้สัก ได้ยินที เออ บ้านเฮาก็ได้ยินทีตุ๊ลุง แม่ฟัง 104 อะ ดีกะ เนาะ โอ้ ดี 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 วันนี้ตี้ไหนจะออกวันค่ำ ฝายหินจะได้ยิน ได้ยินฮู้นี่ เออ ฝายหินนี่แน่นอนอะ ได้ยินอะ เพราะว่า เจ้า เพราะมันจั่งไหลกู้เตื้อ เตื้อก็ได้ยินเป๋นเตื้อฝายหิน เดี๋ยวนี้ฟังเฮาปอดมอยู่ก้าเนาะ ได้ยินอะ เออ ปอดม ปอดมนี่ได้ยินชัดอยู่ เออ ปอดมเปิ้นก็จะมาดอกกะเดียว อ๋อ เปิ้นก็จะมา เจ้า เจ้า อนุโมทนาเน่อตุ๊ลุงเน่อ เจ้า เจริญปอน เจ้า เนาะ เออ ไหว้สา สาธุ เฮสิวเขา เจ้สมบูรณ์เขา เดี๋ยวมาหมดอะกะเนาะ ลุงโอนบ่ได้มาเน่อ เจริญปอน ครับ กราบไหว้สาครับ ตุ๊ลุงนะ โอ้ อันนี้ ป้อบุญธรรม สังคำฟั่น ครับ ครับ ปี้น้องตังปู๊น บ้านโป่งหนองเนาะ ป้อบุญธรรมเนาะ ครับ ติดต๋ามกั๋นอยู่เน่อ โอ้ ดีกะ แต่วันนี้บ่ได้มากะ วันนี้บ่ได้ไปครับ เออ แต่ส่งปัจจัยไปอยู่ครับ โอ้ ขอบคุณ ขอบคุณ ฝากไปอยู่ เออ เป๋นหยัง เป๋นหยังเนาะ มันเดี๋ยวมา ครับ ปะกั๋นหลายเตื้ออยู่ มีธุระตี้ไปตี้เมืองพานนี่ครับ อ๋อ เออ เออ อันนั้น เป๋นหยัง ไว้โอกาสหน้าเนาะ รอบหน้ายังมีอยู่เนาะ แล้วก็รอยต่อปู้นก่า ดอยนางแก้ว เป๋นตี้หมาย ครับ ตี้หมายเนาะ ขอบคุณป้อบุญธรรมหลายๆ เน่อ ครับ กราบไหว้สาครับ สาธุ สาธุ อันสถานีบางสถานีเปิ้นก็จะตัดสัญญาณเวลา 6 โมงก็มี ก็ต้องขอบคุณเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ศรีธร แม่ศรีธร เจ้า เปรมจิต เถิงเจ้าก่อ ว่า ก็มาเถิงนี่ก็ประมาณปู้นก่า บ่าย 2 ป๋าย บ่าย 2 ป๋าย เป๋นใดพ่อง ตางปู้นน่ะ อันเปิ้นน่ะ ต๋อนนี้ก็บ่หนาว อากาศสบายสบายเนาะ จ้ะ บ่หนาวก่อตุ๊ลุง บ่หนาวก่อเนาะ เมื่อคืนได้เปิดพัดลมอยู่ เจ้า เออ ฟังแต่เจ๊าแล้ว แต่บ่หันพระครูมาละ เออ น่ะ ตุ๊ลุงก็ตื่นเจ๊าแล้ว ฟังเปิ้นนะก่า ฟังต้านพระครู เจ้า นอนบ่หลับก็เปลี่ยนตี้เนาะ ดีก่าเปิ้นได้ฮับสัญญาณว่าอันตุ๊ลุง อินดูตุ๊ลุงจะยาวล้ำไปอ่ะ แล้วผมจะเข้าเวลา 3 โมงเถิง 5 โมงเนี่ย 5 โมงตุ๊ลุง เจ้า ตัดสัญญาณเลยก่า เอา ขอบคุณเน่อ เจ๋งๆ เน่อ วันนี้นะ สาธุ สาธุ แม่ศรีธร ชัยปราการ หนองบัวเนาะ เปิ้นมาอยู่ตวยแม่เปิ้นเนี่ย แม่ของนี่ก่า เจริญปอน กราบไหว้สาเจ้าต้านตุ๊ลุง โอ้ อันนี้แม่บัวเขียวอ่ะ เจ้า แม่นละ โอ้ ปี้น้องเมืองลี้ ฮู้แต๊ เจ้า แม่บัวเขียว แม่อำพรเขาเนี่ย ป้อครูเสน่ห์เขาก้าเนี่ย เอิ้นไปตางเมืองลี้เนาะ วันนี้ เจ้า ชัดเจน เจ้า ชัดเจนดีเนาะ เจ้า โอ้ ก็เจ้าได้ยินเสียง เอ๊ะ ตุ๊ลุงไปเถิงปู้นแล้วเนาะ เออ มาว่าแล้วมานอนเนี่ย อาจ๋ารย์มาส่ง โอ้ อนุโมทนาตวยเน่อ เออ เจ้าครูบาเนาะ ขอบคุณ ขอบคุณเน่อ แม่บัวเขียวเน่อ เจ้า เออ สาธุ มื้อๆ นี่ก็จะแม่นมาหื้อเตื้อนึ่งนะ แม่นมาตั้ง 5 โมงเนี่ย เจริญปอน นี่จัดถ่าอาจ๋ารย์ ไหว้สาเจ้าอาจ๋ารย์ แม่ลี่อะ โอ้ แม่ลี่ห้วยโทก วันนี้ไปอยู่ปู้น ฟังชัดเจนอยู่หรอ อ๋อ ชัดเจน เจ้า ชัดเจนอยู่เน่ออาจ๋ารย์ เออ เออ เจ้า เออ มีการเจ้าแล้วนะเจ้า โอ้ ดีแล้ว ดีแล้ว อนุโมทนาตวยนะเจ้า โอ้ ฝากความใค่ตึงไปหา เจ้า แม่แก้วตวย แม่แก้วยะวา เจ้า เนาะ สาธุ ไหว้สา ไหว้สาเจ้า แม่ลี่นี่เปิ้นอยู่ห้วยโทก ห้วยโทกก็เนี่ยก่าบ้านโฮ่งเนาะ เจริญปอน ครับ กราบนมัสการครับ อ๋อ นี่ปี้อ้ายเหรอคะ ครับผม อ๋อ ฟังอยู่ครับ ปี้อ้าย อ๋อ อัน ครับ ดอน บ้านป่าจันเนาะ ครับ โอ้ บ่ได้ปะกั๋นจัดเหมือน ปี้อ้ายสบายดีอะ สบายดีครับ โอ้ ดีก่ะ ดีก่ะ อ๋อ ก่อน ถ่ายทอดกัน ฮะ เออ ถ่ายทอด ก็ออกอย่าง ครับผม ชัดเจนอยู่เนาะ ครับ ชัดเจนดีครับ 90.0 ฮะ ยังบ่เบาเรดิโอครับ โอ้ ดีเลยก่ะ ดีละ ครับ เออ เวียงป่าเป้าเรดิโอเนาะ ครับ แม่เจ้าอะ ขอบคุณปี้น้องตางเวียงป่าเป้าเนาะ ขอบคุณตางเจ้าของสถานีตวยเนาะ ตุ๊ลุงก็ลืมไป ครับ บ่ได้เอาใบมา ครับ เนาะ ครับ เอา ขอบคุณปี้อ้ายเนาะ สา ครับ กราบนมัสการครับ เออ ขอบคุณ ขอบคุณ เออ ก็ อัน อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง กระเติงหาอยู่เน่อ เจ้า โอ้ ยองหลวงหมู่ ยองหลวงหมู่ แม่ เจ้า สีดา คุณงามนี่ นามสกุลเปิ้นนะ เจ้า บึดฟ้ากั๋นเจ้า เออ ต้าน มาอยู่เนาะ มา กะ โอ้ กายพร้อม ใจ๋พร้อมแล้ว โอ้ รอรถอย่างเดียว อันนั้นก็มากั๋นหลาย ป้อหลวงเหล็กเขา แล้วก็ตางครูบาเดชเขาก็จะมาดู อัน เจ้า เปิ้นมาตางดอนจันทน์ เจ้า เจ้า ตึมเหมือนกั๋นเน่อเจ้า ตุ๊ลุง เป๋นหนัง ติดยา อะละ สมเพชร เจ้า เขา ไหว้สาเจ้า อีกไม่กี่ชั่วโมงเราจะเจอกัน โอ้ สาธุ ขอบคุณ เจ้า โดโดโด แม่สีดานี่เปิ้นเป๋นจ่างฟ้อนเด้อโด เปิ้นจ่างฟ้อนตวย โอ้ จะมากั๋นหลายอยู่ แม่จิรพันธ์ โมป้อเขาเนี่ยนะ เจริญปอน กราบนมัสการครับผม นี่มาจากไหนนะท่าน ท่านมาจากไหน โอ้ อ๋อ มาจากไกลๆ นี่แหละ เออ ขอสูมาด้วยนะ อ๋อ กินกาแฟแล้วเหรอครับ ครับ เรียบร้อย พี่หนานคำมูลจัดให้ อ๋อ ครับผม อ๋อ โอ้ ฝากสามเณรน่ารักหน่อยนะครับ ครับ ฝากเจเจด้วย อ๋อ นะครับ กลัวเจเจหาย เออ ก็ เออ เดี๋ยว อยู่ในระหว่าง ไปก่อนนะ ว่าไปเที่ยวๆ ถางๆ ไอ้ต้นมะกอกให้มันออกยอด เดี๋ยวทีหลังผมไป ผมชอบกินผักทางเก้าครับ อ๋อ ดีกะ ก็ท่านพระครูอภิวัฒนวิกรมบอก ตื่นเจ๊ากิ๋นผักตังป๋าย ตื่นขวายกิ๋นผักตังเก๊า เดี๋ยวผมก็กิ๋นผักตังเก๊า เออ กิ๋นผักตังเก๊าเนาะ ครับ กิ๋นผักตังเก๊า แล้วก็ ตื่นเจ๊า เพราะว่าไปฟันไปแล้วมันปุ่งใหม่มาแล้ว อ๋อ ยอดอ่อนๆ เนี่ย เฮาไปจดทีหลัง เฮาเจอกั๋นดอยนางแก้วเดี๋ยวแน่นอน อ๋อ แน่นอนก็จะ เออ ลดไปจ๋นได้อะ ยังไงก็ ประมาณเดือนมีนาเมษาเนี่ย เดี๋ยวเฮาจะได้เตียวนะ เออ เดินนี่กั๋นเนาะ ครับ จะได้เดิน แต่ลงลุ่มวัดพระธาตุดอยสะเก็ด หน้าเขื่อนไปเลย โอ้ ดีกะ ดีกะ ตี้พักเรียบร้อย เดี๋ยวผมจัดก๋านเรื่องเจ้าหน้าตี้ ทางโน้น ทางอุทยานน่ะเนาะ เออ โอ้ ครับผม ขอบคุณเน้อ ไหว้สา ครับ นมัสการครับผม อาจ๋ารย์นิพนธ์คนโคราชเนาะ ประก๋านว่าเตียวเนี่ย อาจ๋ารย์สมชาติเนี่ย ปุโต 2 เดือนน่ะ กับ 9 วันน่ะดู 2,000 กว่ากิโลอะ โอ้ เปิ้นก็มีความเปียรแต๊นะ เนาะ อาจ๋ารย์สมชาติก็ย่ำหันกั๋นเต๊อะนะ เดี๋ยวก็ได้หันกั๋นนะ เปิ้นจะบิณฑบาต 8 โมงเนี่ย เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋นเนาะ โอ้ ชัดเจนอยู่เด้อ ชัดเจนดีอยู่ เออ เออ วันนี้บ่ได้ไปเมืองปาน จะขึ้นไปพระบาทอุดมแตน เออ โอ้ ดีกะ ดีกะ ครับผม เออ ไปหลวงพ่อเนาะ ครับ ไหว้สาตุ๊ลุง โอ้ ขึ้นไปหาอยู่เลย โอ้ คาถา ฮะ นกคุ้มคาถาเนาะ เออ เออ คาถานกคุ้มเนาะ อุเตอาเปนะ เดินทางแคล้วคลาดปลอดภัย ได้ยินอาจ๋ารย์ผม วันนี้เพื่อนอาจ๋ารย์ผมเพิ่นเสียไปแล้ว มาได้ยินตี้ตุ๊ลุงแหมด้านน่ะ อ๋อ ดีกะ โอ้ ดีกะ บอกให้มีคนสืบไว้แต๊ นั่นกะ นั่นกะ ปึงตี้สืบไว้ โอ้ คาถานกคุ้ม ลุงทองนี่มาหาบ่าลีบ่ได้ฟังตี้ไหนล่ะ แต่กะ ครับ ไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน้อ โอ้ ขอบคุณป้อน้อยบุญปั๋นเน้อ โอ้ สาธุ สาธุ ในสถาน ต๋อนนี้นี่ตี้บ้าน ตี้วัดตุงโป่งนี่นะ มีกะดีเจมาอยู่เน้อ เปิ้นยังมากั๋น เพราะว่าเปิ้นจะรอใส่บาตรต้านอาจ๋ารย์สมชาตินะ เปิ้นจะบิณฑบาตต๋ามในหมู่บ้านว่าเปิ้นออก เปิ้นกล่าวเสียงต๋ามสายเนาะ เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุขแก้วนะ ฟังตุ๊ลุงอยู่นะเจ้า อ๋อ แม่สุขแก้วเนาะ ศรีลาภรณ์ เจ้า ศรีลาภรณ์นะเจ้า อ๋อ โอ้ ชัดเจนดีนะเจ้าเด้อ ตุ๊ลุงจัดนอกสถานตี้ก็บ่เกยตี้เกยตางเด้อ โอ้ ชัดเจนดี เจ้าตุ๊ลุง ฟังตุ๊ลุงตั้งแต่เจ๊าเลยเด้อเจ้าเด้อ ดีกะ เจ้า ขอบคุณ สาธุเจ้า เจ้า ฟังอยู่เด้อ นี่ก็แม่สุขแก้วเนาะ แล้วก็ได้ปี้หนานคำมูล สามเณรตะวัน ตุ๊ปี้หนุ่มเขาเนี่ย เปิ้นแป๋งหั้นแหละ มานั่งนี่ ตุ๊ลุงจะเอากล้องส่องนี่เนี่ย นี่นะ พอดูเหลือมา มาพอดู เจริญปอน ตุ๊ลุง นมัสการเจ้า ซุบหมวก ฟังอยู่นะเจ้า ซุบหมวกไว้ว่ะ มันสะท้อนแสง ตุ๊ลุงซุบหมวกอุ่นไว้นะ เอาเลยซุบหมวกอุ่นไว้ มันจะสะท้อนแสง อ๋อ แม่สุภลักษณ์อะ เจ้า โอ้ เสียงพระเจ้าแดง ฟังเจ้าแล้วบ่ โอ้ ฟังเมื่อตี 3 มาแล้ว ชัดเจนดีเจ้า โอ้ ก็เฮาใค่ได้ยินเสียงแม่อำพรห้วยโมง เขาเยี่ยมโทรมากั๋นแล้วฮะ ไอ้เวียงยองเขาเนี่ยนะ นั่นเนาะ หายไปไหนหมดเนาะ เออ นั่นกะ เอ๊ะ จะเลิกฟังกั๋นไปแฮะกา ไอ้เวียงยองอะ แม่อำพรห้วย ฮะ ตื่นเจ๊ากิ๋นผักตังป๋าย ตื่นขวายกิ๋นผักตังเก๊า เฮาขอกิ๋นอ้อยนะเจ้า เออ เออ ตุ๊ลุงขึ้นมาต๋ามแบบเนี่ยว่า ถ้าว่าตื่นเจ๊ากิ๋นลาบดิบอะ ตื่นขวายกิ๋นลาบขั่ว ไปกุนอย่างเด้อ ใช่กะ ใช่กะเนาะ กิ๋นอ้อยมันตังป๋ายมันหวาน เออ แม่นเนาะ กิ๋นตังเก๊าอะ ตังเก๊านี่หวานนี่ กั๋นเรื่องหวานนี่ก้านอ้อยกั๋นเด้อ เออ เจ้า ก้านอ้อย ก็อย่างนั้น คนพิการเนี่ย เปิ้นเอาไม้ก้ำแขนเนี่ย ปุโต ขาตั๋วเก่ามีข้างเดียวนะ ปุโต เปิ้นตี๋นเทกก็ตี๋นตวยเวยหั้นน่ะ บึกก็เอาไม้เยืองขึ้น บึกอันนั้น ปุโต กั๋นแตกหมู่นี่ก้านมัน เออ ก็งอมเขามาก็ใส่ปุ๊บ เนาะ ของเปิ้นชอบเนาะ เออ นะ ของเปิ้นชอบเปิ้นม่วน มีหัวใจ๋อยู่เป๋นดนตรีอะเนาะ เจ้า เอา ขอบคุณนะแม่สุภลักษณ์เน้อ เนาะ โอ้ สาธุ สาธุ ฮะ อันไปปะยองสันทรายบัดนี้อยู่เนาะ เออ อันอยู่ใก้กั๋นเน้อ สันทรายอะ บัดนี้อะ โอ้ มันไก๋เจ้า ลูก เออ มันสันเจ้าแดงไปหาป่าสัก แม่นน่ะ แม่นน่ะ บ้านโบ ท่าน ผอ. อะ ตี้บ้านโบ แล้วก็ โอ๊ต ตัวกะสันทรายอยู่ เออ มันไก๋ ทีแรกก็มาอู้ลาวใส่กั๋นนะกะ กั๋นเดี๋ยวก็เขาก็ถามท่าน ผอ. อยู่ตี้ไหน ก็ผมก็อยู่บ้านธิ โอ้โห อ้าว ก็เป๋นยองกั๋น ดูโซะยองใส่กั๋นเนี่ย ปะเลยทีนี้ แล้วตุ๊อยู่ไหนน่ะ ตุ๊ก็อยู่ปู๊นน่ะ ป่าซางไว้เนาะ โอ้ ยองละปู๊นนะเนี่ย โอ้ แม่นนะไงเนาะ โซะกั๋นนี่ล่ะ ต้าน ผอ. เออ เอาไป อภิรมย์ ยองแล้วก็โมนเนาะ อภิวงศ์งามเนาะ เออ ก็ได้นะ เจ้า อ้าว ยินดีเน่อ แม่สุภลักษณ์เน่อ เจ้า ขอเป๋นก๋ำลังใจ๋ โอ้ เจ้า ไหว้สา สา เจ้าธุ สาธุ เวลาขณะนี้ เอ๊ะ หลวงพ่อมานิตนี่หายไปไหน โอ้ 6 โมง 2 นาทีแล้ว อำสักสองสามสายเนาะ แต่ดีเจเปิ้นมาแล้ว เปิ้นจะ ฮะ ครับ อันนี้ป้อหนานประเสริฐนะ เจ้า ป้อหนานประเสริฐ ป้อหนานประเสริฐ ป้อหนานแดงนะครับ ในอำเภอนาน้อย ตี้สามแล้วฟังตุ๊ลุงประจ๋ำครับ ดีกะ ฟังชัดเจนดีอ่ะ ป้อหนาน ครับ ฟังชัดเจนดี โอ้ ฮู้กับมันดีครับ ฟังฮู้เข้าใจ๋เร็วครับ อันนี้ก็เอาพื้นฐานไว้ก่อนเนาะ เออ ครับ ได้ยินเสียงของตุ๊ลุง โอ้ ดีใจ๋เหมือนเฮาปะกั๋น จ้องปะคาแล้วครับ เออ ปะกั๋นแล้วเนาะ เฮานี่ใค่หัน ครับ ใค่หันป้อขยานะ อันตี้ต้านเขาอู้กั๋นมาเนี่ยนะ มา ครับ ถึงเมาะ ครับ เออ ป้อขยาเตียว ป้อขยาเตียวนะครับ เออ เมาะ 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 กูกำเนี่ย ต๋อนนั้นเปิ้นว่าเมาะนะเนาะ ครับ ครับ แกอู้ม่วนนะ โอ้ อู้ม่วนนะ โธ่ อย่างป้อหนานเนี่ย อู้ม่วนนะ ครับ ครับ แซมปอง แซมปองเฮาก็ว่า เปิ้นก็ว่า โอ้ อู้ยองม่วนน่ะ เฮานะ เฮาฟังยอง เฮาฟังตั๋วเก่าเฮานี่ม่วนเนาะ เฮาฟังเปิ้นนี่บ่ม่วน ครับ ฟังป้อหนานก็อู้ม่วนดี จ้ะ ครับ ครับ เออ ขอบคุณป้อหนานเน่อ ครับ ครับ ขอหื้อใจ๋ตุ๊ลุง ขอหื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาวเน่อครับ โอ้ เป๋นลูกเขยต่อไปเน่อครับ โอ้ เออ ครับ สาธุ สาธุ โธ่ ได้ก๋ำลังใจ๋จัดหลายเน่อป้อหนานเน่อ อ้าว เอามีสักสายสองสาย เจริญปอน เลยนะ โอ้ แม่หลวงปันปัญญา เออ บ้าน ขอแม่ ตาโจ ศรีนวล อินทวงศ์ เปิ้นก็ฟัง แล้วเปิ้นโทรหาเจ้าว่า ขอถ่านฮอมหื้อ 100 วังดีนเปิ้นจะเอาไปใซ้ เออ เจ้า ประกาศไปเลย เดี๋ยวตุ๊ลุงจะเช็คบิลหื้อเน่อ แม่หยังก่อ ศรีนวล แม่ศรีนวล อินทวงศ์ บ้านตาโจก หม่อนเดียวกั๋นเนี่ย เจ้า เอา ฮับทราบ ฮับทราบ เดี๋ยวก็เช็คบิล เจ้า เนาะ เปิ้นก็ฟังนะ เปิ้นโทรหาเจ้าว่า บ่ฮู้ว่าเจ้าฮอม เปิ้นก็เลยว่า ฮอม ขอฮอมหื้อ 100 อะ มัน ถ้าเถิงวังดีนจะเอาไปใซ้อีกอะ เออ อย่างนั้นเจ้า ฉันเลย โอเค อ่ะ ตกลงเนาะ เจ้า เอาไหว้สาเจ้านะต้าน แม่หลวงคำปัน แม่หลวงปันปัญญา เปิ้นอยู่ตาโจกเนาะ ก็ 25 26 27 เนี่ย เปิ้นจะมีตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดวังดิน เจริญปอน กราบไหว้สาเจ้า เออ อันนี้ตังใดจ๊ะแม่ ขอเป๋นสายสุดท้าย แม่ฟองคำ บอนห้วยบ่อทองเจ้า โอ้ แม่ฟองคำ ติ๊บแก้ว ห้วยบ่อทองเนาะ เจ้า เจ้า ฟังตลอดเจ้า ฟังตั้งแต่เจ้านะ หันมากูแล้วเจ้า เออ โอ้ บ่ติดเจ้า ต้องขอบคุณ ขอบคุณตุ๊ปี้สมเพชร ปัญญาโน ตวย เปิ้นมีเจตนาดีจะส่งธรรมกล่อมหื้อตุ๊ลุงอะนะ เจ้า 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 เปิ้นจะส่งธรรมกล่อม เจ้า เปิ้นยกฟ้า ขันตะวาแล้ว เปิ้นไปยกเจ้าฟ้า พรสีเตี้ยไหน เปิ้นวัดยกเจ้าฟ้าไหนบ่ฮู้ ยกเจ้าฟ้าตี้บ้าน อันตี้ยายพรไปน่ะ เปิ้นถ่ายรูปยายพรน่ะ เออ เออ เปิ้นจะส่งมาหื้อตุ๊ลุงผ่อว่ะ ถ้าอย่างนางงามนี่ยายพรนี่นะ เจ้า ยายพรล่อนวัวแดง สันกำแพง เจียงใหม่ เจ้า กราบไหว้สา จ้า อนุโมทนา เจริญปอนจ้ะ เจ้า จะไปได้ไปเจ้า โอ้ สาธุ สาธุเน่อ ตุ๊ลุงขอหยอบอย่างเฮ็ดได้อีกกั๋นเน่อ ก็เดี๋ยว ดีเจเปิ้นมาน่ะ เกรงใจ๋เปิ้น เดี๋ยวตุ๊ลุงจะประกาศข่าวสารงานบุญสักเล็กสักน้อยก่อนเนาะ แล้วก็จะได้คืนเวลาเปิ้นนะ ก็เดี๋ยวก่อน เดี๋ยวขอบคุณแม่หลวงปันเน่อ ไปต๋ามนั้นเน่อแม่หลวงปันเน่อ เดี๋ยวก่อนเน่อ ตุ๊ลุงมี เอ๊ะ แต่ตันได้อ่านก็แฮะนะ แต่ตันได้อ่านอยู่กะ เพราะว่าเกรงใจ๋เปิ้น เปิ้นจะเปิดเครื่องใหญ่ ดีเจเปิ้นมาแล้วเนาะ เอาไว้หั้นก่อนเนาะ เอา ต๋อนนี้ปี้หนานคำมูล ตุ๊ลุงจะลาหนีก่อนนะ เดี๋ยวเปิ้นจะเปิดลองเสียงอะนะ เปิดเพลงตี้ในสถานีเฮาสักกำก่อน เดี๋ยวดีเจเปิ้นจะเปิดลองเสียง เปิ้นมาถามเจ้านะ เกรงใจ๋เปิ้น ก็เดี๋ยวก็ปะกั๋นภาคสนามนะลุงเน่อ เนาะ เดี๋ยวปี้หนานเปิ้นจะตัดสัญญาณก่อน ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ เจริญพรต่ออีกก่อนเนาะ เดี๋ยวปะกั๋น สาธุ สาธุ รายการต่อไปเป็นรายการถ่ายทอดสดจากสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเชียงใหม่